นี่คือภาพบรรยากาศทางเข้าวัดพระอาจารย์ไหลเด้ วัดฮ่องข่า มื้อนี้มีงานบุญกฐินเด้พี่น้องเอ้ย นี่ด้านนอกของวัดเพิ่นเด้ นี่ภาพบรรยากาศด้านนอกของวัดที่มีฮากไม้และสะบลาบอยู่นี่ บริเวณทางเข้าวัดเพิ่นในหมู่นี้ นี่สภาพบรรยากาศ รถเขาเจ้ามาในงานกฐินของพระอาจารย์ไหลแหละมื้อนี้ ตอนเช้ามื้อนี้ผู้ข้าปาคำประชนก็ได้มาเด้ ได้มางานกฐินเพิ่นล่ะนี่ งานกฐินพระอาจารย์ไหล บ้านบึงควาย อำเภอเต่างอย ว่าไง นี่ภาพบรรยากาศในงานเพิ่น นี่คือทางเข้าเด้ ทางเข้าวัดแล้วนี่ มื้อนี้ผู้ข้าปาคำประชนก็ได้มาบริเวณงานกฐินวัดพระอาจารย์ไหล บ้านบึงควายหรือฮ่องข่า ฮ่องข่าแหละพี่น้อง อันนี้ฮ่องข่า นี่ก็คือทางเข้าวัดเพิ่นแหละ นี่ทางเข้าวัดพระอาจารย์ไหล ฮ่องข่า บ้านบึงควาย วัดป่าเลยนี่ วัดป่าพระอาจารย์ไหลนะ มื้อนี้แขกบ้านแขกเมืองเขาเจ้ามาหลายนะ นี่มีแต่รถแต่เขาเจ้ามางานกฐินพระอาจารย์ไหลบ้านบึงควายนะ นี่ภาพบรรยากาศในข้างในแหละนี่ ข้างในของวัดนะ คนก็มาหลายพอสมควรนะ คนก็มื้อนี้ นี่คือภาพบรรยากาศทางใน ในวัดเพิ่นแหละนี่ ภาพมันภายในวัดของพระอาจารย์ไหล ในงานกฐินเพิ่นได้มื้อนี้ งานกฐินของแม่ครูไหลมื้อนี้ สมชื่อวัดป่า จะเข้ามาก็มีแต่ต้นไม้เด้พี่น้อง ต้นไม้หลายแท้ ต้นไม้หลายแท้ ในงานวัดแม่ครูไหลมื้อนี้รู้สึกว่า แขกบ้านแขกเมืองรถก็หลายแท้ รถทางนอกก็เต็มเด้ ทางในก็เต็มเด้ รถพระอาจารย์ไหล รถในงานวัดพระอาจารย์ไหลมื้อนี้รู้สึกว่าหลายหลายเด้ แขกคนหลาย รถก็หลายมื้อนี้ นี่แหละภาพในงานบุญกฐิน พระอาจารย์ไหล ฮ่องข่าหรือวัดป่าบ้านบึงควาย มื้อนี้คนมาหลาย คนบ่หลายเด้ โรงทานก็หลายในมื้อนี้